เมือง ตางสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม คลื่นพระพุทธศาสนาและจริยธรรม ตลอดจ๋นคลื่นบริการสาธารณะต่างๆ ส่งสัญญาณออกอากาศจากสถานีวิทยุวัดฝายหิน ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ สถานีวิทยุคลื่น FM 96.0 เมกะเฮิรตซ์ สถานีวิทยุ CM 77 วิทยุอินเทอร์เน็ตล้านนา สถานีวิทยุพระพุทธศาสนาวัดหนองก๋าย และสถานีวิทยุชุมชนต่างๆ ตี้ตางต้านผู้อำนวยก๋านได้มอบถวายเวลาหื้อกับตางรายก๋าน พร้อมกั๋นนี้ก็ขอยกมือ 10 นิ้ว กราบถวายก๋านต้อนรับ และเจริญปอนต้อนฮับ ครูบาอาจ๋ารย์พระเจ้าพระสงฆ์องค์เณร ตลอดจ๋นญาติโยม FC แฟนรายก๋านทุกท่าน ตี้ได้ติดต๋าม ฮับชม ฮับฟังตังภาพและเสียง ก๋านไลฟ์สดตางเฟซบุ๊กไลฟ์ สถานีมรดกธรรมวัดวังสิงห์คำ ตางทีวีวัดฝายหิน ตางยูทูบ ตาง 104 ธรรมะคลายเครียด และก็หน้าจอเฟซบุ๊กไลฟ์ของสาธุชนญาติโยมครูบาอาจ๋ารย์ต้านเจ้า ตี้ได้เข้ามาแล้ว ได้เมตตากดแชร์กดไลค์ไปยังเปื้อนๆ จะได้ฮับฟังเสียงธรรมกั๋นอย่างทั่วถึง รายก๋านนี้ดำเนินโดยเกล้ากระผมอาตมาภาพพระครูวิสิทธิ์ ศรีลาภรณ์ เจ้าคณะตำบลป่าแดด เจ้าอาวาสวัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมือง จังหวัดเจียงใหม่ เป๋นผู้ดำเนินรายก๋าน ก็ได้นำเอาธรรมะแบบปื๊นบ้านล้านนา ฮักษาฮีตฮอยมรดกธรรมกำเมือง มาเตสน์เตสนาหื้อกับญาติโยม ได้สดับฮับฟังกั๋น ปะกั๋นวันนี้อากาศก็เย็นสบายขึ้นมาสักหน่อยนึ่ง หลังจากตี้เมื่อวันสองวันก่อน คืนก่อน ฝนตกลงมาหาใหญ่หาหลวงทั่วกั๋นหมด ประกอบกับบางพื้นที่ หลายอำเภอก็มีพายุ มีลมเข้ามาตวย ได้รับความเสียหายกั๋นหลายอำเภอเหมือนกั๋น ฝน ลม ฟ้าแมบ ฟ้าฮ้อง ฟ้าผ่า เปิ้นจะมาตวยกั๋น แล้วแต่ว่าเปิ้นจะเอาอะหยังมานัก อย่างตี้วัดวังสิงห์คำนี่ วันนั้นนี่ โอ้ ตกหาใหญ่หาหลวง น้ำระบายบ่ตัน ก็ถ้าบ่จ้วย ถ้ามันลงสักหาใหญ่ขึ้นมาแหมสักหาเติมขึ้นมานี่ เมียในห้องตุ๊ลุงนี่เรียบร้อยแน่ เหลือแต่ประมาณสัก 2 นิ้ว สองข้อมือ มันจะขึ้น ก็เป๋นนิมิตอันดี คลายฮ้อน คลายชะล้างฝุ่น หมอกควันอย่างต่างๆ ไป ก็ทำหื้อบรรยากาศสดชื่นแจ่มใสขึ้นมาพ่อง แล้วก็ฝนตวยมา วันนี้ก็คงจะมีของแปลกประจำปี แมลงมัน แมงมันพ่อง เห็ดถอบพ่อง แมงงุนพ่อง อันนี้เป๋นของกิ๋น เป๋นอาหารต๋ามปื๊นบ้าน ต๋ามธรรมชาติ ต๋ามฤดูกาลของเปิ้นเนาะ อันเนี้ยคือเรื่องของธรรมชาติ อยู่กับธรรมชาติ เข้าใจ๋ธรรมชาติ บ่ทำลายธรรมชาติ เฮาก็จะม่วน ตุ๊ลุงก็ต้องขอประทานอภัย สุมาอภัยเน่อ กับครูบาอาจ๋ารย์ ญาติโยมศรัทธา ตี้ฟังจากสถานีวิทยุก็ดี ตี้ติดต๋ามถ้าผ่อตางหน้าจอเฟซบุ๊กไลฟ์ก็ดี ช่วงนี้ภารกิจก็หนัก ประกอบกับสุขภาพก็เริ่มจะแย่ลงไป สังขารธรรมมันบ่เตี้ยงมั่น อนิจจัง ทุกขัง อนัตตา บางวันก็จะฮู้สึกเพลีย บางวันก็เพลีย ลุกได้ใค่จะบ่ไหว แล้วก็บางวันก็จ๋ำวัดบ่ลึก คือจ๋ำวัดบ่ค่อยสนิท จ๋ำวัดเจ๊าประมาณสัก 3 ทุ่ม 2 ทุ่ม 3 ทุ่ม 4 ทุ่มก็เข้านอน แต่มันบ่ค่อยหลับไปเต๊อะ ภาษาบ้านเฮา กว่ามันจะไปหลับได้ก็ปู๊น ตี 2 ตี 3 เดี๋ยวก็จะดีตื่นดีลุกมาทำกิจวัตรทำภารกิจ ก็เลยทำหื้อร่างกายมันจะง่วง ร่างกายจะบ่ค่อยไหว อันเนี้ยก็คือมันเป๋นไปต๋ามสภาวธรรมของมัน บางวันก็สดชื่นแจ่มใส แต่จะใดก็ต๋าม ตุ๊ลุงก็พยายามประคับประคองสังขารธรรม แล้วก็มาปฏิบัติหน้าตี้ เผยแผ่ธรรมหื้อกับญาติโยมตังหลายได้ฮับฟังกั๋น กึ๊ดไปก็โอ้ ศรัทธาเปิ้นถ้าฟัง เนี่ยเจ๊าก็ดี เมื่อบ่ายก็ต๋าม เปิ้นก็จะถ้าฟังตุ๊ลุงไปตี้ไหน ถ้าบ่มาก็จะเป๋นห่วงกั๋นละ โทรถามตุ๊ลุงเป๋นหยังก๊า ถ้ามาก็ใจ๋จื้นใจ๋บาน ได้ฟัง ได้ตั๊ก ได้ตายกั๋นตวย อันนี้ก็นำเรียนแจ้งหื้อญาติโยมเน่อ เผื่อตุ๊ลุงหายไป นั่นก็คือกำบ้านก็บ่มี กำบ้านก็มีก๋านมีงานตี้จะต้องปฏิบัติ ก่อนตี้จะได้อู้ได้เอ่ยได้จ๋ากับปี้น้องศรัทธานาบุญ ทั้งจากตางบ้านก็ดี ตางหน้าจอก็ต๋ามเนาะ เฮามาฟังน้ำฟังธรรม เอาสาระข้อคิดเรื่องราวดีๆ เปื้อใจ๊ในก๋านดำเนินชีวิตประจ๋ำวันกั๋นเหียก่อน แล้วก็เดี๋ยวต๊ายรายก๋าน ก็ค่อยขอกำลังใจ๋จากญาติโยมศรัทธา บ่ว่าตางบ้านตางจอง ป้ออุ๊ยแม่ป้า ญาติโยมศรัทธาตี้ฟังอยู่ ถ้าจะถวายกำลังใจ๋ก็สละเวลาน้อยนิด โทรศัพท์เข้ามาร่วมรายก๋าน อู้จ๋ากั๋น เป๋นกำลังใจ๋ซึ่งกั๋นและกั๋น ส่วนตางญาติโยมก็ดี ครูบาอาจ๋ารย์ก็ดี ตี้ติดต๋าม ฮับชมฮับฟังทั้งภาพและเสียง ตางเฟซบุ๊กไลฟ์ มีอันใดจะชี้แนะชี้นำ ก็เมตต๋าได้คอมเมนต์เข้ามาเน่อ ติชมรายก๋านเข้ามาได้ หรือจะหื้อกำลังใจ๋อันใดก็คอมเมนต์เข้ามาได้ วันนี้ก็มาฟังกั๋นต่อในเรื่องของหงส์หิน หงส์หิน เตสน์จบไปละสองผูก แบ่งเป๋นต๋อนก็ได้สี่ต๋อนละ วันนี้จะขึ้นผูกตี้สาม ในเรื่องราวของต๋อนตี้แล้วก็มาเถิงตี้โพธิสัตว์เจ้า หลังจากตี้เปิ้นเอาลอดจ้อง เอาลอดฮูจ้อง หรือลอดใต้ถุนบ้าน พระอินทร์เจ้าฟ้านำเอาผ้าติ๊บมาลวดมาอุ้มมาหอบเอาไปอุ้มชกอุ้มชู เลี้ยงดูตี้บนสรวงสวรรค์จั๊นฟ้า จ๋นใหญ่หน้าก้าบานขึ้นมาละ ก้านตะค่อมตะค่อม วันนึ่งใค่อยากกิ๋นนม ไปหาเทพอัปสร ไปหาเตมดาต๋นใดก็บ่มีนมหื้อ คนใดก็ว่า บ่ใจ้แม่ เอ้า แล้วใผเป๋นแม่กั๋นแน่ ก็เลยไปรบเร้า ไปถาม ซึ่งองค์อมรินทร์พระอินทร์เจ้าฟ้า ถามเข้าถามเข้าเนี่ยจะใด พระอินทร์ต้านเจ้าก็เลยชี้แจ๋งแถลงไข กล่าวเรื่องราวต่างๆ ตี้ผ่านมานั้น หื้อกับโพธิสัตว์เจ้าได้ฮู้ได้ทราบว่าใผเป๋นแม่ตี้แต๊จริง และเรื่องราวตี้มันผ่านมานั้นมันเป๋นจาใด หื้อโพธิสัตว์เจ้าได้ฮับฟังหมด วันนี้ก็มาฟังกั๋นต่อว่าเรื่องราวของหงส์หิน จักเป๋นจาใด ก็เจิญญาติโยมตังหลายได้ติดต๋ามฮับชมฮับฟัง ในผูกถ้วนตี้สี่ ต๋อนตี้นึ่ง ต่อจากต๋อนตี้แล้ว ณ โอกาสบัดนี้ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สาธะโว ฟังลา โสตุจะนะ สัปปุริสะตังหลาย ตังญิงและจายหนุ่มเฒ่า ตี้ได้ปากั๋นเล่าติดต๋ามถ่อมถ้าดาฟังยังรัสธรรมเตสนา หงส์หินลำดับมาแถมแล้วเล่า ขอเจิญมวลหมู่ศรัทธาตังหลายหนุ่มเฒ่า จุ่งตั้งจิตใจ๋เล่าถ่อมถ้าดาฟัง ต่อไปปายหน้านี้แลนา ในกาละนั้นเมื่อแม่น้อยเอาลูกน้อยบุญเรืองหื้อรอดจ้องยามเดียว ก็เกิดเป๋นเปียวทะทังหื้อฮ้อนตี้นั่งขุนอินทร์นา ส่วนกุมารตะตาในกาละยามนั้น โพธิสัตว์เจ้าก็เข้าไปสู่ยังตี้อยู่หมู่เขาจุมกั๋น องค์อมรินทร์นั้นจึงกฎหมายวิเศษหื้อนามเปตประวรใส่นามมาก่อนแห่งเจ้าว่าหน่อเนาวัฒนกุมาร เหตุเป๋นเจื้อขานวงศาแห่งขัตติยาหน่อเนายศผาบเดาปาลา เจ้าเกิดมา เจ้าเกิดมาตุ๊กข์ยากความลำบาก รอต๋ายบ่ว่าบ่วำวายวินาศ เพราะอินตาธิราชขุนนาง จึงวางตลาดต๋ามไต่ จื้อว่าหน่อไท้วัฒนกุมาร ว่าอั้นก็มีแลสาเตวี ส่วนนางเตวีเลิศแล้ว กันได้ปะลูกแก้วปุตตาลวดหายโศกา ต้องตื่นอยู่จมจื้นสวัสดี จ๋ำเริญศรีตุ๊กค่ำเจ้า อยู่กับปู่ย่าเฒ่าสองขา บ่ตุ๊กขาลำบากใน ตี้ในห้องหาดอุญญาณ สุขสำราญใจ๋มากกับลูกน้อยราชปุตตา ส่วนสุนัขขาหมาน้อย อันนางเมียน้อยแต่งเหตุอันตะอันเต้าหื้อจากเหตุขับหนี ก็เลี้ยงไว้ดีบ่พราก บ่หื้อหมากั้นอยากสันใด แป๋งตี้นอนไว้หื้อตี้หัวคันได หื้อมันไปอยู่เฝ้าลวดสายสืบเก๊า มีมาเป๋นธรรมดาจารีต อันเป๋นเก๊าฮีตสืบสาย คนตังหลายแต่งสร้างยังอาวาสหังเกหา จึงบ่ขาดโบราณแต่ไท้ ว่าหัวคันไดเป๋นตี้มาเฝ้า ตั้งแต่โพธิสัตว์เจ้าศรัทธา ได้เกิดเป๋นวัฒนกุมาร นาเป๋นโบราณมาบ่ขาด แห่งมนุษยชาติสืบสายมาก็มีแลนา ตามัทธังปังกาเสนโต สัทธาอาหะ สัทธาสัพพัญญู ต๋นมุตูบ่น้อย พระยอดซอยศรัทธา จึงเตสนาว่า ภิกขเว ดูราภิกขุตังหลาย ต๋นทรงศีลใสวิโรจน์ เจื้อเงาโคตรขีณา ตาโต ธรร บัดนั้นไปนา ส่วนเจ้านอลาวัฒนกุมาร ก็แอ่วดงดานต้องเต้าเล่นกับเด็กเหล่ากุมารา เถิงเวลายามเจ๊าพระนอนเนา นงไหว ก็เข้าไปแอ่วลา เดินด้านกว่าเวียงใจ๋ เปื้อจักไปเล่นอยู่กับหน่อกุกุมาร อันเป๋นลูกหลานแห่งนางนงคราญ เมียน้อยกับ พร้อมกับเด็กอ่อนน้อยหลวงหลาย กับเด็กหกจายปี้น้อง ปากั๋นเล่นหมากรุกหมากสะกา ต่อกั๋นไปมาสะสวา หนาแน่นล่าจดเจือ เขาหกคนก็เอาคำหล่อเบาเป๋นหมากเต้าเถียง เป๋นหมากเต้าเถียงตะ เถียงเต้าต๋ามขวางเบา ต๋ามขวางนาละพระหาญ คนใดจะนั้นก็ได้ยังหมาก ยังหมากนำลูกใส่คำแดง คนใดบ่แข็งบ่แกว่น เขาบ่แม่นมันเสีย ตะตาในกาละยามนั้น ส่วนโพธิสัตว์เจ้า ก็เข้าไปสู่ยังเด็กหมู่เขาจุมกั๋น เจ้าจอมตานน้อยหน่อก็เข้าไปต่อ ต๋ามเล่นกับหมู่ลูกผีเข็ญหกจาย เขาหกคนหลายจะตอบเป๋นกำตอบม่วนหู ว่าอ้ายแป๊ตู๋ก็จักได้ กั๋นอ้ายก๋านก็หื้อตู๋หน่อบุญจูเป๋นเจ้า ใจ๋จื้นยาวมีมา จึงมีกำจ๋าตอบถอยกับหกจายน้อยสมสาย ว่าดูราปี้อ้ายหกจาย ตั๋วข้านี้ตุ๊กข์ผ่าน เป๋นลูกผ่านยานเข็ญใจ๋ บ่มีคำใสเหมือนเจ้า ถ้าอันเป๋นลูกเต้าราชา เต้าว่า ข้ามีแก้วลูกโจกแสงใสโสดนำหน้า อันมารดาแม่หื้อแขวนไว้ตี้คอต๋น เปื้อเป๋นมงคลแก่ข้า แม้นว่าข้าเล่นก๋านเล่นบ่หมานบ่ถูก เจ้าจุ่งเอาลูกแก้วมณีผิวเขียวดีจอยโจด เอาไปโสดดีหลี กั๋นหน่อบุญมีกล่าวแล้ว ฝูงลูกแก้วหน่อหกจาย แป๋งต๋าไหลสอดกอง หันแก้วติ๊บส่องแสงใส รุ่งเรืองไร้วาบวาด เป๋นแก้วติ๊บอาจเมืองอินทร์ จักกะกดกาสินบอดได้ เป๋นแก้วได้ปวงปาน กั๋นหกจายหันแล้วก็กาดแก้วใคร่ได้ หวังจักสมใฝ่คะนิง จิ่งต่อจิ่งเล่นต่อกั๋น เจ้าหน่อโพธิญาณ เล่นหลายวันแต่เจ๊าเถิงค่ำ ว่าเขามืดมาก็บ่แป๊กุมาราหน่อนาเอา ส่วนว่าเจ้าน้อยนาฏแป๊ได้หมากแห่งหกลูกแล้ว เอาผูกกับแจ่งพารีบไกกาปิ๊กไปหาแม่อันอยู่แก่อุญญาณ มอบหมากเบาคานแก่แม่ต๋น ก็มีวันนั้นแลนา ตะโตปัฏฐายะแลกแต่นั้นไปปายหน้า เจ้าหน่อลาบุญเตียวก็แอ่วเตียวไปเล่นหมากบากับลูกเจ้าฟ้าหกคน เจ้าอุดมน้อยนาฏ มีโจคลาภดั่งใจ๋ตุ๊กวันไปบ่ขาด ได้เบ้าคำหกราชจุวันวัน นำไปเลี้ยงจอมขวัญเต้าแม่ และสองเฒ่าแก่ผัวเมีย หื้อปลดไปเสียยังตุ๊กข์ยาก มั่งมูลมากไปดี ก็เป๋นดีก็มีแล ตะถากาเล ปาราณสียัง ตี้นี้จักจะเถิงยังแดนเมืองปุรีปาราณสี เขตหั้นเป๋นเมืองเขตคันโบราณ มียักษ์มารกระหยาบมาปองขนาบหิงสาแก่เจ้าปารามิ่งกว้าง มาอวดอ้างเอากิ๋นเป๋นอาจิณเนิ เป๋นอาจิณเมินมาก ยักษ์เฒ่าหากเบียดคน บ่มีใผผจญแป๊ได้ ยังยักษ์ถอยไล่กิ๋นคน มันเตียวหนมาจุวัน คนในเมืองผันเข้าออกไปสู่นอกปารา เพราะกั๋วยักษ์ขาแก่เฒ่า ลากเอาคาบเน่าไปกิ๋นก็มีแล เอกติวสัง ยังมีวันนึ่งไส้ พระหน่อไทยโพธิญาณ เถิงเวลาก๋านมารอด เจ้าจอมยอดนุ่งไว้ เถิงเวลาไปเล่น เจ้าบ่เว้นเสียใน จิ่งออกเฮือนไป เล่นล่อหมากบ้าต่อหกใจ๋ เจ้าบุญผาย เล่นเถิงค่ำตะวันตกต่ำลงแลง ก็ได้คำแดงหกลูกแล้ว เอาว่าผูกกับเสื้อว่าจักคืนเมือดังอั้น ยามนั้นเขาหกใจ๋ ปี้น้องเอิ้นปากฮ้องเจียรจ๋า หื้อเจ้าถ้าหยุดก่อน ว่าดูราเจ้าอ่อนกุมาร เจ้าอย่าหาญไปกว่านอกปารายามเมื่อค่ำ ตู๋จักบอกพร่ำปันสหาย ยังมีผีพรายยักษ์แก่นมาแอ่วแล่นกิ๋นคน มันดักอยู่หนขอบคันตี้ เจาะตี้เขตหั้นประตู๋ ยักษ์มาจู๋ตี้ไก๋ตี้ ยังยักษ์มาจู๋อยู่ไก๋ตี้จิ่มไก๋ประตู๋เมือง ตู๋ยินเครื่องต้านมากกั๋วไปต้องคาดศัตรู๋ ขอเจ้าไปนอนกับตู๋ กับตู๋น้อยราตรี ผาสาทหอคำก่อนเต๊อะว่าอั้น ในกาละยามนั้นกุมารหน่อเนาจึงขานตอบเล่าเจ้าหกใจ๋ว่าเจ้าตังหลาย หกเต้าอันมาบอกกล่าวต๋ามมี ข้าก็ขอยินดีมากใส่ เต้าว่าข้าไท้น้อยหน่อ กั๋วแม่ข้ากองหา จะขออำลาสู่เจ้าไปสู่แก่นเงามารดา กันบ่มรณาเสียก่อนก็จักย้อนมาหาเล่นหมากบากับสหายกั๋นเจ้าสมสาย กล่าวแล้วก็กาดแก้วอำลาสู่มักกาเส้นเก่า อันต๋นเจ้าน้อยราชเกยกาพรากไปมา เป๋นนิรันตาบ่ขาดก็มีแล โสโพธิสัตโต แย้มเมื่อปุหน่อเจ้าโปธา เตียวมักกามารอดตี้ยักษ์จอดอยู่ประตู๋เวียง ยักษ์สะเมียงต๋าผ่อตังหน้ารอกุมาร มันหันเจียงคานงามมาก ยักษ์เฒ่าหากยินดีว่า วันนี้กูมีโจคปาก อาหารลาภมาจู กั๋นยักษ์เฒ่าปู่คะเนงแล้ว มันก็เสวลหัตถายกมือขวาวาวาด จับเอาเจ้าน้อยนาถโพธิญาณ ยักษ์ใจ๋หันบาปกล้า ยับนอนลากำเดียว ยามนั้นเจ้าสมเสียวนอนลาดูอาจอาเร็วไว เจ้าจอมไตรองอาจอสติขวาดเจ้ามี ดังราชสีห์ตั๋วผาเสริฐมาแต่ก๋ำเนิดกูหา บ่กลัวพญาหงาดเงื้อ เจ้านอนเนื้อองคาร จึงกล่าวกำหานสีหนาฏว่า ดูรา ยักขราชผีพรายเกยกิ๋นจิ๊นคนหลายมามาก มึงใจ๋บาปมนมีกาละยามนี้นา มึงยักษ์เฒ่าบ่อาจกิ๋นกูเล่าดีหลี อายุจีวีแห่งมึงเฒ่าก็จักเสี้ยงเล่าดีหลี กั๋นพระบุญมีกล่าวแล้วก็ถอดดามแก้วกั๋นใจ๋โดยเร็วไว บ่จาออกจากผ้าปึก ออกจากผ้าปกเสื้อ ออกงาดเงื้อ เป่าโยนสยองขึ้นบนอากาศ ตัดหัวยักษ์ขาดลงมา ตกสู่พระสุธาแผ่นลา เสียงก้องกว่าดอยดง ตังตั๋วโขงเมืองลา เพราะเจ้าฟ้าตัดหัวยักษ์ต๋ามัวปูดขาด หื้อเสี้ยงเจียรจากมรณา หัวยักษ์จะตกดิน ถ้าแผ่ตั๋วตี๋น แผ่ตั๋วตี๋นจัดลาด ยักษ์สูงขนาดเจ็ดต้นตาล แล้วหนอโพธิญาณเต้าไท้ก็ลงมาไต่ขอนผี เตียวออกจากปุรีไปว่าว่อง ก็ไปรอดห้องเกหา จึงเอาหมากบ้าคำไปปันแก่จอมขวัญแม่เจ้า ส่วนสองเฒ่าปู่ย่าใคร่หัว ฮะฮา ว่าดีๆ ก็มีแลนา ทุติยานิธิตา ขีญาอันกล่าว ยังเข้าห้องหงหิน อันมาเถิงยังผูกตี้สอง ต๋อนตี้สองก็บังคมสมเร็จเสด็จ วันนี้ก็ฟังหงหิน ตุ๊ลุงได้เตสน์เตสนามาได้สี่ต๋อน ผูกนึ่งก็แบ่งเป๋นสองต๋อน ผูกสองก็เป๋นสองต๋อนเนาะ จบไปสองผูก เรื่องราวในต๋อนนี้ หลังจากตี้โพธิสัตว์เจ้าอยู่บนสวงสวรรค์จั๊นฟ้า ใค่อยากกิ๋นนม ไปเปิดหัวนมใผก็บ่ได้กิ๋น คนใดก็ว่าบ่ใจ้แม่ตั๋วเก่า ก็มารบเร้าถามพระอินทร์ว่าใผเป๋นแม่แต๊ ใผเป๋นป้อเป๋นแม่ องค์อมรินทร์พระอินทร์เจ้าฟ้า เมื่อเถิงก๋าลเวลาตี้จะต้องไขขานบอกกล่าว ก็เลยบอกหื้อโพธิสัตว์เจ้าว่า เออ ป้อของเจ้าเป๋นคนนี้ แม่เจ้าจื้อนี้ อยู่เมืองนี้ อธิบายหื้อ เล่าขานเรื่องราวตี้เป๋นมาเป๋นไปหื้อฟัง จากนั้นก็นำปาเอาโพธิสัตว์เจ้า พร้อมกับตั้งจื้อใส่จื้อหื้อว่าวัฒนกุมาร นำมาสู่ยังตี้อยู่แม่ของตั๋วเก่า ตี้อยู่บ้านป้อเฒ่าแม่เฒ่าตึงสอง แล้วก็อธิบายเล่าเรื่องราวต่างๆ หื้อฟัง แม่สีหลวงก็ดีใจ๋ ป้อเฒ่าแม่เฒ่าก็ดีใจ๋ ก็อยู่ตวยกั๋นเลี้ยงดูกั๋นไป โพธิสัตว์เจ้าก็อยู่กับป้อกับแม่ อยู่กับแม่เฒ่า อยู่กับแม่ อุปถัมภ์อุปัฏฐากบำรุงกั๋นไป จ๋น แล้วก็ตี้สำคัญก็คือ มีพรสวรรค์เล่นหมากสะก๋าเก่งกล้าหน้อย ไปเล่นตวยลูกของแม่นะ ตึงหกคนนะ ทั้งๆ ตี้บ่ฮู้ว่าเป๋นใผเตื้อ เพราะยังเป๋นละอ่อนอยู่ ยังบ่ฮู้ตี้มาตี้ไป เข้าไปเล่นตวยกั๋น ซึ่งลูกเจ้าขุนมูลนายเปิ้นก็จะมีเงินมีคำมาเล่นเป๋นพนันกั๋น โพธิสัตว์เจ้าวัฒนกุมารก็เล่นชนะ ภาษาไทยเปิ้นฮ้องว่าชนะ ถ้ากำเมืองคือแป๊ แป๊ตลอด ได้ตลอด ได้มาก็เอาคำตี้เป๋นของพนันกั๋นนะ ปิ๊กบ้าน มีอยู่วันนึ่ง ทราบข่าวว่ามียักษ์ตั๋วนึ่ง คอยตี้จะมาจับมายับกิ๋นคน ด้วยความเป๋นห่วง ลูกของเมียน้อยตึงหกคน ก็เป๋นห่วงโพธิสัตว์เจ้า ค่ำละ ได้ยินข่าวเปิ้นว่ามียักษ์มีหยังมีอยู่เน่อ บ่ถ้าปิ๊กอะ อดสหะอยู่ตวยกั๋นเนี่ย นอนตวยกั๋นเนี่ย วันพูกก็ปิ๊ก โพธิสัตว์เจ้าก็บอกว่า โอ้ เป๋นหยังอะ เฮาเนี่ย เตียวตางเส้นนี้มาโดยตลอด บ่ได้กั๋วหยัง ถ้ามันจะมีแล้วแต่กรรมวิบากไปก็บ่เป๋นหยังอะ แต่ถ้ามันมีหยังเกิดขึ้นวันพูก ก็จะได้ปบได้ปะกั๋น พอออกบ้านออกเมืองมาจะปิ๊กบ้านตั๋วเก่า ก็มีแต๊ ยักษ์มาเกิดมาเกิ่งไว้แต๊ แต่ด้วยบุญญาปารมี โพธิสัตว์เจ้าก็ปราบปรามยักษ์ จ๋นได้ล้มต้าวต๋ายลงไป ป๋ายปอยักษ์ตั๋วใหญ่ตั๋วสูง เต้าต้นตาลหกเจ็ดต้น ปาดกึ่งดึง โพธิสัตว์เจ้าก็เตียวบนยักษ์ เอาเป๋นขัวซะเลย เป๋นสะพานซะเลย เตียวไป แล้วก็เอาคำเอาเงินตี้ได้มานะ ไปหื้อป้อหื้อแม่ไป เรื่องราวของหงส์หินจะเป๋นจาใด ติดต๋ามถ้าฟังกั๋นในต๋อนต่อไปเน่อ วันนี้ก็ขอป๋งวางไว้แต่เพียงเต้าอี้ เก็บแกะกอนไก๋เอาสาระข้อคิด น้อมนำไปใจ๊ในก๋านดำเนินชีวิตประจ๋ำวันเน่อ อย่างต๋อนนี้สาระสำคัญก็คือก๋านเล่นก๋านพนัน เล่นก๋านพนันมันมีโต้ษมหันต์ เมื่อชนะก็จะถูกเปิ้นปองโต้ษ คนตี้เสียไป คนตี้ก๊านก็เสียดาย หาวิธีจะเอาคืน คนตี้ชนะก็จะถูกเปิ้นไว้กรรมไว้เวรหมู่นี้ ซ้ำป๋ายบ่ปอ เปิ้นก็จะตำหนิติเตียน จื้อเสียงก็จะไปในตางตี้บ่ดี โอ้ เนี่ยขี้เล่นโล ไปไหนก็เล่น บ่มีก๋านมีงานบ่จ้วย ไปบ้านศพบ้านซาก ไปก๋านไปงานเล่นอย่างเดียว อันเนี้ยก็ฝากไว้ ลาบ่ลาบางเตื้อไปวัดไปวา นั่งหน้อยก็โอย ลุกก็โอย นั่งก็โอย ก็เดี๋ยวคนตี้ฮู้มันจะถาม อ๋อ บ่าทีมึงไปเล่นมึงยังบ่โอย นั่งเล่นวันค่ำวันค่ำ กูบ่หันมึงโอดมึงโอยโล บางทีมาวัดมาฟังธรรมมาสร้างคุณงามความดีนี่โอดโอย เนี่ย อันเนี้ยมันฮู้ลายกั๋นโล อันนี้ก็ฝากไว้ ก๋านพนันขันต่อ บ่เล่นได้นาดีเนาะ เฮาก็ได้ใจ๊ปัจจัยอย่างอื่นไป ก๋านอิจฉาต๋าฮ้อนก็เหมือนกั๋น อย่างตี้ตุ๊ลุงเกยบอก บ่ต้องไปอิจฉาต๋าฮ้อนใผ สร้างบุญกุศลของเฮาไป อยู่ไปต๋ามน้ำ ทำไปต๋ามตั๋ว น้ำเปียงใดดอกบัวเปียงอั้น อย่างกำโบราณเปิ้นว่า อันเปิ้นมีก็บ่ต้องไปอิจฉาต๋าฮ้อน บ่ต้องไปใค่ได้ เปิ้นมีก็เพราะเปิ้นขยัน เปิ้นมีก็เพราะเปิ้นปฏิบัติต๋ามศีลต๋ามธรรม บุญกุศลของเปิ้นในอดีตจาติ ในปัจจุบันจาติ เปิ้นใจ๊นึ่งสมอง สองตี๋น สองมือของเปิ้น อิหามาได้เปิ้นจัด ฮู้จักแบ่งสรรปันส่วน ฮู้จักกิ๋นจักใจ๊ ฮู้จักแบ่งไพร่เตตาน เฮานี่ได้มา 100 จ่าย 120 150 ค่ำมาแวะต๋ามร้านเหล้าร้านเบียร์ นั่งซวนสีกว่าจะปิ๊กบ้านปิ๊กจอง บ่ฮู้จักเก็บ บ่ฮู้จักเขี่ย บ่ใจ๊ธรรมะ สุดท้ายมาเฮาก็เดือดร้อน ดังนั้นฝากไว้กับญาติโยมตังหลายเน่อ ฝากไว้กึ๊ดพิจารณา ธรรมะก็คือธรรมชาติ ถ้าเฮาฮู้จักใจ๊ ฮู้จักปฏิบัติไป ครอบครัวเฮา จีวิตเฮาก็จะมีความสุข ฝากกับทุกท่านตวย ก่อนตี้จะได้ไปอู้ไปจ๋ากับปี้น้องศรัทธานาบุญนั้น ก็ขออนุญาตตั๊กตายญาติโยมครูบาอาจ๋ารย์ตี้ได้เข้ามาเป๋นก๋ำลังใจ๋ในตางเฟซบุ๊กไลฟ์เนาะ ได้มาอู้มาจ๋าตางเฟซบุ๊กไลฟ์ วันนี้ก็หลายเนาะ หลังจากตี้บ่ได้ปะกั๋นหลายคน บ่ได้ปะกั๋นหลายคน บ่ได้ปะกั๋นหลายวัน 2 วัน บ่ได้ปะกั๋น ก็ขอเจริญปอน คุณโยมทองคำ ทิวงศ์คำเน่อ โยมทองคำ ทิวงศ์คำ ไหว้สาเจ้า สาธุ เจริญปอน โยมอัญชลี คำกิติ สาธุเจ้า เจริญปอน เจริญปอน ปี้หนานอินสม เตปิน ปี้หนานอินสม เจ็ดสี เจริญปอน โยมปี้หมอมัทนา อำพันธ์ กราบไหว้สาเจ้า สาธุ เจริญปอนปี้หมอเน่อ เจริญปอน ท่านรองวันเพ็ญ เจริญปอนยามเจ๊าเน่อ วันนี้มีกิจไปตางใดพ่องจ๊ะ เจริญปอน โยมปี้วิไล นวลศรี ถวายก๋านต้อนรับหลวงป้อต้านพระครูสถิตเจติยารักษ์เน่อ เจริญปอนปี้อ้ายจ้างซอยุทธนา หางดง วันนี้เปิ้นหื้อมาซอกะ งานศพวัดคันธาราม ได้ยินว่านะ แต๊มแต๊ปู้นนะ เปิ้นตุ๊ลุงก็จะไปอยู่ เจริญปอนโยมแม่ปราณี พยัคฆไคหพล กราบไหว้สาต้านพระครูเจ้า สาธุเน่อ ขอบคุณโยมแม่ตวยตี้ติดต๋าม เจริญปอนยายเพลิน เปื้อนเกษตร ต้านอาจ๋ารย์อรุณ โชติปัญโญ ก่ำลังฮับชมอยู่ ถวายก๋านต้อนรับเน่อ ต้านเจ้าบอกว่า สาธุ สาธุ อนุโมทามิ กราบขอบพระคุณตุ๊ปี้เน่อ ติดต๋ามฮับฟังฮับชม เจริญปอนโยมวาลี อินทกูล กราบไหว้สาเจ้า สาธุ เจริญปอน คุณโยมสมทรง สิทธิตา ไหว้สาต้านพระครูเจ้า ปกติแล้วเจ้า 2 วันก่อน ไฟฟ้าดับ ไฟฟ้าตางบ้านโยมดับ แต่ตี้นี่มันเป๋นหยัง ปกติเนาะ เจริญปอนปี้หนานล่าเน่อ ปี้หนานจรัญ ปิยะจันทร์ ดอยซิว กราบสาธุครับตุ๊ลุง เจริญปอน เจริญปอนโยมแม่จันทร์เพ็ญ คำโพธา รัตนมหาอุบาสิกา กราบไหว้สาเจ้า วันนี้ไปตางใดพ่องกะแม่ โอ้ ช่วงนี้หันเปิ้นลงโพสต์ฮูปงามๆ ไปกิ๋นไปตาน ดีแล้วเน่อแม่เน่อ โมทนาสาธุ อนุโมทนาบุญตวย ไปเต๊อะ ไปกิ๋นไปตาน ไปเมื่อเฮายามเฮาไปได้เนี่ย ไปแล้วเฮาบ่เดือดร้อน ปัจจัยพร้อม ก๋ำลังพร้อม มิตรสหายพร้อม ไปกิ๋นไปตานไป แก่ต๋นแก่ตั๋วมา 70 80 มา แก่ต๋นแก่ตั๋วมา สตางค์มีเป๋นตาใดก็ไปบ่ได้ละ นี่อนุโมทนาบุญกับแม่เน่อ ไปตี้อื่นก็อย่าไปลืมแวะเวียนมาในวังพ่อง ใก้กั๋นนี่บ่ดาย ไปตางอื่นก็มาในวังตวย มาเยียะหาตุ๊ลูกพระหลานเน่อ เจริญปอนครูบอย เทพประสิทธิ์ ต้นเฮือด สาธุ อนุโมทนา อันนี้เป๋นปี้น้องญาติโยมศรัทธาครูบาอาจ๋ารย์ ตี้ติดต๋าม เป๋นขวัญเป๋นก๋ำลังใจ๋ตางหน้าจอเฟซบุ๊กไลฟ์ ขาดตกบกพร่องตกหล่นไป ขอประทานอภัย ขอสุมาอภัยตวยเน่อ ก็วันนี้ตี้วัดคันธาราม ตุ้งอ้อ อำเภอสันป่าตองเน่อ ก็จะมีงานประชุมเพลิงศพของ ตุ๊ปี้โอ๊ตนะ ตุ๊ปี้โอ๊ก เปิ้นเป๋นโรคอ้วน โอ้ มาเปิ้นเป๋น ตุ๊เจ้านี่อ้วน น้ำหนักนี่เป๋น 100 กว่ากิโลนะ ตุ่มปุ่ม บัดนี้ต้านเจ้าได้ละสังขารไปละ ในเมตตาบารมีของต้านอาจ๋ารย์พระมหาบัณฑิต ซึ่งเป๋นต้านเจ้าอาวาส ก็จะได้จัดก๋านประชุมเพลิง ต๋ามแบบเบ้าโบราณวันนี้เนาะ ปี้น้องญาติโยมศรัทธา หว่างเว้นก็เจิญได้ไปร่วมงานประชุมเพลิงศพ จื้อเปิ้นแต๊ๆ หยังฮู้ ตุ๊ลุงลืมไปละ อยู่ใน เปิ้นแจ้งในเฟซในไลน์เหมือนกั๋น ก็เจิญจวนไปฮ่วมกั๋น แล้วก็งานประเวณีเตียวขึ้นดอย โอกาสวันวิสาขบูชา ก็ใก้เข้ามาละ วันตี้ 2 เปิ้นจะเตียวขึ้นดอย แล้วก็งานใส่ขันดอก ประเวณีเข้าอินทขีฬ เดือน 8 เข้าเดือน 9 ออก ก็เจิญจวนทุกท่าน เปิดปักกระตือนหาเนาะ ไปฮ่วมกิจกรรมตวยกั๋น ตี้สำคัญ วันอนาคตของประเทศไทย ก็คือวันตี้ 14 ตี้จะเถิงนี้ เป๋นวันเลือกตั้งสมาชิกสภาผู้แทนราษฎร เจิญทุกท่านเนาะ จะไปนอนหลับทับสิทธิ์ อี่ป้ออี่แม่ ถ้าบ่จ๋ำเป๋นแต๊ๆ ไปได้อยู่ จะนั่งรถเข็น จะนั่งไปก็ขอหื้อไปใจ๊สิทธิ์ใจ๊เสียงของท่าน เลือกคนดีเข้าสู่สภา เปื้อไปบริหารบ้านเมือง เปื้อหื้อได้มีความเดือดร้อน ขจัดปัดเป่าเรื่อง ขจัดปัดเป่าปัญหาต่างๆ ของบ้านของเมือง จะเลือกใผคนใดก็สุดแล้วแต่เนาะ แต่ขอหื้อกึ๊ดพิจารณาดู จะไปหันแก่สตุ้งสตางค์ จะไปตวยเปิ้น กึ๊ดคนเดียว ยุคนี้เป๋นยุคของโลกก๋านสื่อสาร เปิ้นตึงแจ้ง เฮาก็เอามาพิจารณา ใผจะนำปาบ้านเมืองไปสู่ความเจริญได้ ถ้าไปหันแก่สตุ้งสตางค์ ญาติโยมตังหลาย สุดท้ายก็จะเดือดร้อน บ่มีก๋านตี้ไหนตี้ลงทุนแล้วบ่เอาคืนนี่มันมีนะ ก็ฝากไว้ตวย เตื้อเปิ้นบ่ฮู้ว่าเปิ้นจะมีบ่มี ตุ๊ลุงก็บ่ฮู้ได้ แต่ถ้าเปิ้นมี ถ้าเฮาไปเอาสตางค์เปิ้นมา สุดท้ายมาบ้านเมืองเสียหายเดือดร้อน ก็จะไปโต้ษใผเนาะ โต้ษตั๋วเก่าเฮานั่นน่ะ เพราะนั้นวันตี้ 14 มิถุนายนตี้จะเถิงนี้ 14 พฤษภา ลืมไป วันตี้ 14 ตี้จะเถิงนี้ ก็ไปเข้าคูหา ใจ๊สิทธิ์ใจ๊เสียงของต้านตวย เอาละเนาะ จะไปตั๊กไปตายปี้น้องศรัทธานาบุญตังบ้านตังจองเนาะ ใผฟังอยู่ตางสถานีวิทยุ ก็โทรเข้ามาได้ มาร่วมกิจกรรม ร่วมก๋ำลังใจ๋กับกั๋นในวันนี้ 081 783 6540 ขอบคุณเจ้ามูลศรัทธาอันมีโยมป้อเลี้ยงธนวัฒน์ โยมแม่เลี้ยงทัดพิชา สุสิงห์คำ มหารัตนอุบาสกอุบาสิกา ได้ร่วมถวายปู๋จากั๋นเตสน์กั๋นธรรม ร่วมถวายก้าน้ำก้าไฟ ถวายกับตุ๊ลุงเป๋นจ๋ำนวนเงิน 2,000 บาท ขอบคุณกับโยมแม่จันทร์เพ็ญ คำโพธา ร่วมทำบุญปู๋จากั๋นเตสน์กั๋นธรรม 500 บาท ขอบคุณอนุโมทนาบุญกับโยมแม่ปราณี พยัคฆไคหพล ร่วมทำบุญปู๋จากั๋นเตสน์ 400 บาท ขอบคุณโยมแม่จันดี วิสุทธินันท์ ร่วมทำบุญกั๋นเตสน์ 500 บาทเนาะ สาธุอนุโมทนาบุญตวย เจริญปอนโยมป้อเลี้ยง ครับ ไหว้สาครับ ไหว้สาครูบาต้านเจ้า ต้านเณรตวยเน่อ ทุกวัดทุกวา นับถือนับบุญตวย วันนี้วันพระก่อครับต้านพระครู ไปใจ้เมื่อใด ใจ้ เออ พอฝนตกก็บ่หลงบ่ลืม เออ เลย ใจ้กั๋นแน่ หือ วันพระ หลงละกะ เออ ลืมละอี้ หลงว่าแล้วอะ ใจ้เตื้อ แม่นก่อนเนี่ย โอ้ ก็ หลับลุก หลับลุกเจ๊าแล้วไปงงละอี้ งงแล้วบ่ได้เนี่ย วันพระ เดี๋ยวก่อน ฮะ วันเสาร์ เออ บ่ใจ้ เดี๋ยวก่อนเน่อ ตุ๊ลุงก็เริ่มงงๆ กั๋นนะ วันนี้วันตี้ 10 วันพูก วันละ วันพูก วันพูก เออ วันพูก เออ วันนี้วันผัด วันตี้ 11 วันพูกวันศุกร์ วันพูกแฮม 8 ค่ำ เออ สาธุ สาธุ อนุโมทนาเน่อ เออ ช่วงนี้ก็แย่ๆ ถ้าบ่ได้หายไปก็แสดงว่าวันนั้นลุกบ่ไหว สาธุ อนุโม สาธุ ครับ ครับ ขอบคุณครับโยมป้อเลี้ยง วันพูกเน่อ วันพระ วันศีล แฮม 8 ค่ำ ถ้าถามจุโลนี่ก็ลืม มันต้องหมั่นเปิดผ่อ พูกนี้เป๋นวันพระวันศีล เอา ใผจะอู้ตวยตุ๊ลุงแหมเข้ามาเน่อ 0817836540 เหลือเวลาแถมประมาณ 5 นาที เปิดโอกาสหื้อปี้น้องตางบ้านตางจอง ใค่ร่วมอู้ร่วมจ๋า หื้อก๋ำลังใจ๋กั๋น ก็โทรเข้ามาร่วมรายการได้เน่อ วันพระวันศีลก็จะไปละวัดละวา ของป้อเลี้ยงนี่เปิ้นบ่ได้มา ก็จะหื้อแม่เลี้ยงมา ป้อเลี้ยงไปเซาะสตางค์ แม่เลี้ยงก็จะมาวัด มาใส่บาตร มาใส่ขันแก้วตังสาม อย่างตี้ได้บอกไป ครูบาอาจ๋ารย์ต้านเจ้าได้บอกไปเน่อ 7 วันไหน ซักผ้า ซักจิตซักใจ๋ ผ้าเฮาซักได้ก็ใส่น้ำยาปรับผ้านุ่ม ใส่ผงซักฟอก น้ำยาซักผ้า ปั่นเครื่อง จิตใจ๋ก็เหมือนเดียวกั๋น 7 วันไหนก็ปั่นเหียกำ บ่จ๋ำเป๋นตึงวัน ถ้าเป๋นไปได้ตึงวันได้ซ้ำดี ตึงวันนั้นก็คืออยู่บ้านอยู่จอง เฮาก็ไหว้พระสวดมนต์ไป 7 วันไหนก็มาปฏิบัติหน้าตี้ของชาวพุทธ เข้าวัดเข้าวา เถิงแม้นจะมีข่าวสารอะหยังต่างๆ เกิดขึ้นก็จ้างเต๊อะ ญาติโยมอี่ป้ออี่แม่ จะไปเอามาเป๋น ฮัลโหล ฮัลโหล สาธุเจ้า เจ้า สาธุ สาธุเจ้า เปิ้นเสียวันนี้นะเจ้า ศพตุ๊เจ้าตี้ไหน วัดไขทารามเจ้า เออ เผาวันนี้แม่ อ๋อ เจ้า เจ้า นี่ก็ว่าอยากไป เออ สาธุเน่อ เจ้า เออ สาธุเจ้า อนุโมทนา ขอบคุณกับแม่ปานีเน่อ โอ้ เข้ามาร่วมรายการ ก๋านสื่อสารหยังต่างๆ บ่าเดี่ยว ฟังหูไว้หู ถ้าฟังแล้ว ไปเจื้อตวยล้ำไปก็บ่ดี บ่เจื้อก็บ่ดี พินิจพิเคราะห์เอา เฮาส่วนมากเฮามาผ่อประเด็น โอ้ สะปะ อาก๋านดีๆ เปิ้นบ่แชร์ อย่างตะวาเนี่ย หันเนาะ หลังคาวิหารหลายวัดหลายวา ปึ้ง บ่หันใผแชร์สักคน ตักปิ้ง ตุ๊เจ้าเยียะก๋านหยาบๆ เงียบๆ ผ่อผ่านๆ ไปเหีย เอาตี้มันบ่ดีเนี่ย ปากั๋นแชร์กั๋นไป กัมมุนา วัตตติ โลโก สัตว์โลกเป๋นไปต๋ามกรรม ใผทำกรรมใดกรรมนั้นก็ตอบสนอง เปิ้นทำบ่ดีก็กรรมตอบแตนเปิ้นเน่อ บ่ต้องไปซ้ำ บ่ต้องไปเติมใผ เฮาทำก็ทำดีก็ทำไป อย่างไปผ่อเขาคอมเมนต์ บางพ่อ โอ้ ต่อไปฉันจะไม่เข้าวัดละ จะไปว่าโยมเหย ตราบใดตี้ยังนับถือพระพุทธศาสนาเนี่ย บ่เข้าวัดก็ต๋ายก็ตึงปะกั๋นอยู่ อันนี้บ่ได้ว่าหื้อใผนะ กิ๋นไปตานไป นึกเถิงในช่วงตี้เฮาทำบุญนั้นน่ะ จิตเจตนาเฮาก็เป๋นบุญ สุมาเต๊อะ บ่ใจ้เปิ้นมีอะหยังใดตี้เฮาไปทำมันลง แต่หลังจากนั้นไปก็เป๋นเรื่องของเปิ้น ต้องเอามาเป๋นบรรทัดฐาน กิ๋นไปตานไป บุญกุศลทำแล้วเฮาสุขใจ๋ อันนั้นคือเป๋นภาระบุญของเฮา ก็ฝากไว้กับทุกท่าน ไปวัดไปวา ไปปฏิบัติตน ปฏิบัติตั๋วของเฮา นั่นก็คือไปนั่งไหว้พระสวดมนต์กั๋น อย่างกั๋นนี่ก็สุดแล้วแต่ ขอบคุณเน่อกับปี้หนานจรัญ ปิยะจันทร์ ปี้หนานล่า บ้านดอยซิว ฮอมกั๋นทำ ในวันนี้ปู๋จากั๋นทำ 1,000 บาท อุทิศกุศลหื้อป้อหนานปั๋น แม่บัวไหล ปิยะจันทร์ ป้อเจริญ ปิยะจันทร์ ป้อใหม่ ปิยะจันทร์ สามเณร นะ ธนัญชัย ผู้ล่วงลับดับขันธ์ไป สาธุกับปี้หนานเน่อ บุญกิ๋นบุญตานได้ปุจอดรอดเถิงเติงตันตวย อันนี้เป๋นเอฟซี ปี้หนานจะทำตลอด ก็ขอบคุณตวย สามเณรธนัญชัย กันทะเปง และญาติปี้น้องตวย ขอบคุณเน่อ กับปี้หนานล่า ปี้หนานจรัญ ปิยะจันทร์ ก็อย่างตี้ตุ๊ลุงได้บอกไป ฮอมกั๋นไปต๋ามเจตนา บ่ได้บังคับเน่อ ฮอมก็ได้ บ่ฮอมก็ได้ บ่ใจ้ว่าอู้กับตุ๊ลุงกั๋วเสี้ยงนะ เพราะแต่ละเดือนก็ต้องมีรายจ่ายในก๋านเผยแผ่ทุกรูป บ่ใจ้ก้าตุ๊ลุง ก้าน้ำ ก้าไฟฟ้า ก้าอินเทอร์เน็ต ทั้งตี้วัด ทั้งตี้ห้องส่งสถานี ก็บ่ได้เบียดเบียนศรัทธา แต่เอามาอู้ฟัง ใผจะฮอมก็ได้ บ่ฮอมก็ต๋าม ฮอมได้ก็โมทนาสาธุเน่อ วันนี้เวลาหมด หมดเวลา ขอนำรายการจากทุกท่านไปก่อน ปะกั๋นใหม่วันต่อไปเน่อ อยู่ดีมีสุขเหมือนกั๋น จุ๊ต๋นจุ๊องค์ จุ๊ผู้จุ๊คน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง